안녕하세요. 디자인 주식 유튜버 아통입니다. 안녕하세요. 드림워크입니다. 잘 부탁드리겠습니다. 오늘 1월 15일이에요. 네, 이제 1월에 중순이 벌써 다가왔습니다. 중순인데 주식시장은 아직도 개판이죠. 어려워요. 네. 오늘 할 주식 좀 길긴 한데 뉴 잉글랜드 리얼리 어소시에이트 되게 발음이 어렵네요. 이거 어떤 주식이에요? 일단 보통 리얼티 붙으면은 네. 리얼리티에서 부동산 쪽이거든요. 그래서 부동산 주식이에요. 그래서 부동산 운영하는 주식이고요. 그러면은 복토박? 뭐 그렇게 보면 될 것 같습니다. 네. 그리고 이제 소재는 보스턴 쪽이고 보스턴이요. 네. 시총이 2,800억이면 그렇게 크진 않아요. 네네. 근데 상장은 1987년 했으니까 좀 오래된 기업이고 네. 주주는 그냥 봤을 때 그냥 브라운, 하놀드, 로날드 이렇게 쓰니까 개인 그냥 부자가 있지 않을까 이렇게 생각되고요. 이게 일단 최근에 올랐길래 10년치로 봤는데 10년 중에 최고가입니다. 상향하군요. 근데 10년 동안 계속. 살짝 그렇죠. 떨어졌다. 네, 네. 10년 동안 그렇긴 한데 이걸 보면서 지금 사기에는 좀 부담스럽지 않느냐. 10년 단 최고가니까. 보시면은 PBR이 마이너스 6. PBR 어떻게 마이너스가 되지? 그리고 퍼도 지금 제대로 잡히지가 않고요. 그래가지고 제가 손익을 좀 보니까 연간 봤을 때 한 연간으로 영업이익이 영업이익만 따지면 한 100억 정도 되거든요. 네. 근데 이자 내면은 뭐 10억 남아요. 10억에서 50억. 그래가지고 이거를 이게 시총이 3천억이면 너무 비싸거든요. 50억짜리라고 했을 때 이게 이쪽 분야에서 1등 기업이랑 좀 비교를 좀 그래도 해볼 필요가 있는데 네. 부동산 분야 이제 가장 큰 회사는 AMT라고 해요. 그리고 밑에 뭐 AMT가 뭐죠? 아메리칸 타워 코퍼레이션 해가지고 똑같은 업종인데 크다 규모가 이렇게 보면 될 것 같아요. 보시면은 여기도 이제 아메리칸 타워, 프로로지스, 이제 크라운 이렇게 시총 순위가 이렇게 되는데 AMT 같은 경우에는 시총이 135조 네. 그리고 PBR이 20 그리고 퍼가 여기는 37로 되긴 한데 참고로 여기도 주가가 10년치 계속 오르긴 해요. 토지가 좀 센가요, 요즘에? 회복하는 것 같은데 미국 부동산 시장 잘 모르겠지만 오르나 봐요. 어쨌든 여기 같은 경우에는 연간 한 2조 정도 벌거든요. 그러면 퍼가 약 65예요. 그러면 리얼리티한다. 제가 오늘 이제 잉글랜드 쪽이 퍼를 65를 생각을 했을 뉴 잉글랜드 65를 생각했을 때 얼추 3천이 나오긴 하는데 얘는 1위가 아니고 그냥 밑에 있는 기업이잖아요. 그래서 좀 부담된다 이 정도입니다. 이건 어디 나라로 했을 거예요? 보스턴이면 미국이죠. 미국에서요? 그냥 평균적인 그냥 회사? 그냥 회사 그냥 무난하면서 지금 비싸서 접근하기엔 좀 애매한 그런 거죠? 네, 저평가라고 할 수는 없습니다. 뭐 이런 걸 통해서 뭐 부동산 투자를 할 수는 있나요? 그냥 이런 주식을 사고 배달받는 게 그냥 속편한데 네. 살 거면은 아까 시총 높은 데서 사는 게 나아요. 내담 잘 주고. 알겠습니다. 다음 주식 하시죠. 네. 저번 주에 크라운이 미친 듯이 올랐어요. 왜 올랐죠? 제가 이제 크라운 혜태홀딩스 준비해달라고 하셔서 봤는데 상한가 가는 거예요. 그래서 이 상한가 가는 주식은 사이 아니거든요. 그러니까요. 저 깜짝 놀랐어요. 근데 크라운이 다 올랐어요. 그쵸. 네. 그래가지고 제가 기사를 좀 봤는데 일단 차트부터 봤어요. 차트 봤는데 뭐 과거의 최고가 대비해서 많이 오른 건 아니고 일본 봤을 때는 지금 미쳤죠. 미친 듯이 올랐어요. 네. 근데 뭐 때문에 올랐냐? 이제 군사시설 보호구역 해제라고 해가지고 크라운 혜태홀딩스가 약간 파주 쪽에 땅을 가지고 있나 봐요. 자여서 그래서 이쪽 군사시설 보호구역 해제 테마주가 금요일 정도부터 불기 시작했어요. 그래서 이게 다음 주에도 제가 봤을 때는 중요한데 이 댓글도 보니까
뭐 이제 망구처럼 가겠다. 그리고 대창 스틸도 이쪽에 부동산 부부가 있다 이렇게 돼 있어요. 그래서 일단 대창 스틸도 들어가거든요. 이게 같이 오르나? 대창 별로 미미하네요. 그렇긴 한데 여기 기사 같은 경우에는 기사도 뉴스도 군사보 시설 보호 해제로 이렇게 났고 네. 시총이 700억인데 지금 외인이야 기간이 좀 그래도 물리고 있거든요. 네네. 물론 이제 최근 영업이익은 좋지 않은데 얼추 원래 매출이 2천억 정도 한다는 기업 가정 하에 네. 그리고 영업이익이 그냥 무난하게 다시 복귀한다는 가정 하에로 하면은 차라리 이런 소형주가 낫지 않겠느냐. 차트도 나쁘지 않아요. 지금 월봉과 일봉인데요. 이게 지금 오르내리락 하는데 그래서 다음 주에 대창 스틸 정도 한번 생각해볼까 이런 생각이 개인적으로 있어요. 네. 근데 이제 중요한 거는 이제 군사시설 보호구역 해제죠. 이제 파주 쪽입니다. 근데 갑자기 이게 왜 갑자기 아. 이슈가 된 거예요? 해제한다고 하니까 제가 갑자기 왜? 그건 모르지. 뜬금없이. 그건 모르죠. 정말 뜬금없잖아요. 네? 보호구역 해제한다는 게. 모르겠어요. 국회의원이 그렇게 냈대요. 이것도 찌라시 아니야 그냥? 벌써. 일단 관련주로는 뭐 크라운 혜택, 뭐 코아스 이화공연, 삼용물산, 대차스틸 이렇게 뭐 이렇게 있습니다. 네네. 중요한 거는 이거를 이제 공부하는 게 제일 중요해요. 용평리조트부터 해가지고. 근데 이제 그거는 개인이 알아서 차트 보면서. 네. 네. 그래서 뭐 대충 이렇게 써요. 뭐 DMZ 인근 경기도 포천 다 이렇게 하고 뭐 용평리조트도 뭐 파주 쪽에 대규모 수지를 보유하고 일신석재도 뭐 통일교 쪽이죠. 좀 있고 자연과 환경 여기도 있고 관련주가 무지 많은데 아마 다음 주 내내 이게 오르락 내리락 하지 않을까 생각이 들어요. 그럼 전부 다 사면 되나요? 이게 가장 제 생각은 사실은 네. 나쁘지 않은 전략이라고 생각해요. 전부 다 왜냐면은 사는 거예요? 이게 윤석열 과거 테마주처럼 특정 주식 윤석열 테마주다 오르다가 나중에는 애도 관련 있어 이러면서 뒤에 따라서 올랐거든요. 네네. 그래서 초반에 안 가더라도 사놓으면은 갑자기 이제 이어가지고 가지 않겠냐 그 생각이 사실 있어요. 그래서 주말에 좀 공부 좀 하려고 이거는. 근데 사실 윤석열 얘기 나와서 원래는 이제 크라운은 전통적으로는 윤석열 테마주였습니다. 네. 네, 이유는 이제 대표님이 파편윤 씨. 제일 쓰던 거죠. 네. 근데 이제 파평시 치고 그때 이제 홍종표 테마주를 막 오르면서 이제 좀 졌었는데. 근데 윤석열이 이걸 해제한다는 얘기는 안 했잖아요. 그쵸? 근데 왜 갑자기 해제하죠? 그 해제하는 것도 아니잖아요. 사실관계는 잘 모르겠어요. 그러니까요. 그죠? 네. 그 해제했다는 얘기 나온 건 아니잖아요. 그렇죠. 그죠? 근데 정확히 그 기사 안 봤어요. 아 그래요? 어쨌든 지금 크라운홀대에서 계열사 아트밸리라는 데가 네. 이쪽 땅이 많다. 파주 땅이 많아가지고 오르는 건데 아트밸리가 이제 그냥 아트밸리라고 하면 포천에 있는 아트밸리가 나오는데 그거는 시에서 운영하는 것 같고 네네. 이제 송수 아트밸리가 이제 크라운 혜택 건데 원래 이제 크라운 혜택제가 윤영달 회장님이 선대 때부터 가지고 있던 토지였대요. 근데 이분이 그냥 골프장 같은 것보다 만든 것보다 이제 장애인분들도 편히쉴 수 있는 종합 문화 테마파크를 만들겠다는 꿈을 가지고 이제 초장기 투자를 하셨네요. 그렇죠. 네. 근데 이제 이쪽 지금 아트밸리 이거 지금 문화센터 보여준 거는 이제 아트밸리라는 계열사가 가지고 있는 거 땅의 일부고 여기가 이제 파주도 가지고 있고 막 그렇다 이거죠. 어쨌든 잘 됐다. 또 오를 수도 있긴 해요. 땅이 뭐 많이 있으면 자산가가 오르니까. 그럼 다음 주에 크라운의 전략은? 한 10만 정도 베팅. 전 계열사다? 아니요. 크라운. 아니 그러니까 크라운 혜태홀딩스만. 혜태홀딩스만요? 네네네. 알겠습니다. 네 다음은 사주 일정이에요. 네 시황이죠. 네. 네. 근데 이제 제가 사주에 어떤 것들 그냥 이슈로 위주로 했는데 일단은 위메프가 15일이나 16일 반값 대일을 합니다. 그래서 무조건 최저가로 판다고 해요. 저 믿을 수가 있어야지. 근데 저희가 사실 주식하면서 원하는 게 그냥 치킨 한 마리 그 정도잖아요. 그래서 이런 걸 활용하면은 좀 온라인에서 싸게 구매할 수 있지 않을까 그런 생각이 좀 오늘이네요 위메프. 오늘이네요. 네, 15일과 16일. 오늘이네요. 네, 내일까지. 쓸 게 있을까? 다음 17일날
트윈콜이라고 해서 수도권 신도시 청약에 들어갑니다. 이거 뭐냐면 저번에 말아먹은 거 이게 MBT의 세컨서울처럼 네. 그거는 MBT가 한 거고 딴 데서 한 거. 그래서 17 아 이게 지금 하나가 아니에요? 네, 메타버스 하는 데가 다 한 군데는 아니에요. 그러면 사는 의미가 있나? 그렇긴 한데 어쨌든 17일에 11시에 청약 오픈한대잖아요. 네. 그러면 제일 좋은 거 사실까요? 있으면 한두 개 정도 사고 보는 게 낫지 않을까요? 또 저번에 저 막 미친 듯이. 아, 나 그거 너무 힘들었어요. 그러니까 이번에도 미친 듯이. 근데 이거 사실 제가 얼마나 어떻게 될지 몰라서 어쨌든 오픈하니까 오픈하면 보려고요. 그거 또 아직 오픈 안 했죠? 저번에 했던 거. 아직 안 했어요. 그럼 저거 같이 미친 듯이 하겠네 무슨. 그렇죠. 어쨌든 네. 근데 이날 우연치 않게 17일에 MBT도 오를 수 있어요. 잘 되면 이게 잘 되면 MBT가 오를 수도 있어요. 둘 다 같이 나락 떨어질 수 있는 거죠. 알 수 그렇죠. 없는 거죠. 그래서 이제 세컨서울도 이제 오픈을 곧 할 텐데 관심 네. 가졌으면 좋을 것 같고요. 18일 날은 LG 에너지 솔루션 공모 이제 시작합니다. 어떻게 가능성 있어 보이세요? 일단 하고 보는 거죠. 한 몇 억 정도 돼야지 가능성. 아, 이거 그 주변에서 이제 어떻게 하면은 가장 최소 금액으로 한두 주라도 더 받을까 그것도 나오긴 하는데 어떻게 해야지 최소 금액으로 한두 주 받을 수 있어요? 말해봐요. 이로는 네. KB증권가 대신이 제일 유력해요 사실. 아니 KB가 이번에 몇만 주죠? 아니 꽤 몇백만 많아. 주였죠? 어제 제일 많고요. 네. 근데 저는 그냥 미래에서 하려고 원래 하던 거. 미래세 너무 적잖아요. 적죠. 할당량이. 근데 귀찮아. 옮기기 귀찮아요 진짜. 포기해요. 안 하는 게 제일 낫다. 버튼 한번 누르려고요. 어쨌든 18일날 LG 에너지 솔루션 공모가 있고요. 네. 19일날은 이제 연말정산 간소화 서비스 시작을 하는데 아 벌써 시작하나요? 네, 이제 아, 시작합니다. 그래서 데이터를 이제 회사에 일괄 제공하는 서비스 이제 이번에 새로 만들었는데 네. 개인이 이렇게 일괄 제공할 때 동의하면은 보낼 수 있다고 해요. 여기 보네요. 회사에도 데이터를 싹 끌고 올 수 있어. 근데 아 사실 그래요? 큰 의미는 없어요. 어차피 지금은 각자 회사에서 이거 상관없이 그냥 내라고 하고 있어서 큰 네. 상관없긴 해요. 사실. 그리고 20일 날 국민의힘에서 미디어 쪽 정책 토론회를 하거든요. 그래서 과기부 방송통신위원회, 문화체육관광부, 공정거래위원회 쪽 해가 보면은 주요 업무들이 이렇게 좀 달라져요. 그러면 이게 관련주가 이 정책에 따라서 좀 움직이지 않을까. 미디어 쪽에 살짝 해보긴 하는데 그냥 불만한 거는 그냥 부처별로 이런 업무 분장이 있다. 이게 혹시 MBC 백분 토론 이런 건가요? 아니에요. 아, 좀 개념이 다른 건가요? 네, 국민의힘이 그냥 정책을 위해서 쓸데없는 짓 하는 거군요. 네, 그렇죠. 네. 우리 백분 토론 같은 그 윤석열 대 이재명 이렇게 그 토론하는 거는 네. 그 기사 보니까 설날쯤에 한다고 해요. 확실할까요? 아니 두 분이서 한대요. 그냥 아, 맨날 방송한다고 해놓고 막 도망가고 그러잖아요. 그렇죠. 안 할 수 있는데 근데 거기 약간 반대파에서 아마 심상정과 허경영 안철수였나? 뭐 그래서 왜 너네 둘만 하냐? 다 같이 하자. 어. 앞서장 되겠네. 아무튼 설날에 정치 얘기하는 거 아닌데요. 아무튼 그러니까 가족과의 그 시간을 보내는 날인데 미친이들. 다음 20에서 21일 날은 두나무에서 이게 메타버스에서 만나는 투자 설명회라고 해서 뭐 원래는 중계하겠다 이거죠. 근데 참여자들이 되게 여기 좀 유명하신 분들이에요. 그러니까 김현준 대표와 이래학 대표님이신데 책을 보면 알 거예요. 그러니까 워렌 버핏처럼 사업 보고서 쓰는 법, 그리고 보면 유퀴즈에도 이분 나왔고요. 그리고 이래학 대표님은 전자공시 100% 하는 분, 그러니까 제도권이라든지 보시면은 그 전에 막 키움증권 주식운용본부 운용팀에도 계셨고 되게 재무 쪽으로나 아니면 주식 쪽으로 유명하신 분들이거든요. 그래서 투자 세미나 하면 볼만할 것 같아요. 그냥 볼만 하는 거잖아요. 네? 왜 갖고 오신 거예요? 투자하라고? 아니 보려고 보라고 하는 거예요. 보라고. 아니 돈 받으셨어요? 아니 연주가 괜찮잖아요. 연주가 다른 걸 떠나서 괜찮은 분들이라서 가져온 거예요. 저분들 말 믿고 하면은 부자가 될 수 있나요? 보통 안 그렇죠. 저녁 7시부터 9시인데 목요일날 금요일날 이렇게 7시부터 9시 하는데 2시간 아르바이트 하러 가시죠. 아무튼 뭐 네. 다음 주는 아까 말씀드렸듯이 DMZ 관련주
이걸 하려는 게 아니라 보시면은 맞아요. 얘기랑 가는 것 같은데 DMZ는 철제 앞에 있잖아요. 왜 그러세요? 이거 왜 가져왔냐면은 네. 자 이거 기사가 2020년이네요. 그러니까 방금 말했던 해제죠. 그러니까 2년, 그러니까 2020년이니까 2년 전. 그러니까 재작년. 재작년. 네. 근데 이때 관련주가 보면은 올랐다는 관련주가 이때로 크라운 혜택홀딩스, 자연과 환경, 코리아 SE, 모엔지 똑같아 종목이. 아니, 똑같겠죠. 쟤네는 딴 거 샀나? 그러니까 이런 스토리가 중요하다는 거야. 어차피 2년 전에도 이런 종목들이 올랐고 다음 주도 어차피 오르는데 2년 전에도 투기만 하고 지금도 투기만 한다는 그런 거네. 거죠, 그런 거죠. 그래서 중요한 건 뭐냐면은 이때 보시면 2020년 1월 9일자 기사입니다. 네. 그러면 1월 9일자에 이렇게 올라서 이런 테마주가 며칠간이나 지속됐냐 이게 좀 중요해요. 그때 패턴이 뭐냐? 그럼 2년 전 걸 보면 되는 건가요? 그렇죠. 그 패턴 그대로 2년 후인 현재도 1월 9일이면 지금 1월 15일 거의 비슷하잖아, 딱 2년. 지났죠. 좀 약간. 그래서 뭐 과거에도 한 2년, 뭐 2주 갔으면은 올해도 2주 가겠지 않겠냐 이런 거죠, 사실. 믿을 수가 있어요. 물론 이제 어떻게 똑같을 수는 없지만은 확률이 높다. 다들 그런 식으로 주시를 해요, 사실. 그래서 말아먹죠. 맞아요. 네. 이 안에 배신자가 있어가지고. 어떤 기본 그냥 그렇습니다. 네. 어쨌든 이거는 이번 기사예요. 아까 기사 2년 전 기사 아니에요. 똑같아요. 코아스 상용사는 강제. 아니죠, 지금. 지금 똑같은 기사가 아닙니다. 2년 전 기사와 2년 후 기사입니다. 네. 이거. 아무튼 이제 기대가 된다. 다음 주에. 알겠습니다. 이상이에요. 다음 주는 뭐 어떻게 접근할까요? DMG 관련주죠. 그냥 DMZ? 근데 몰빵? 이게 몰빵인데 이제 재물 좀 봐야 돼요. 네. 그러니까 재무 쪽으로 퍼랑 PBR, 그러니까 PBR 좀 낮으면서 퍼도 좀 낮고 실적 괜찮은 거 위주로, 그리고 차트는 일본 월봉 꼭 보고 부딪히는 거 2년 전 거 보시면서 제가 원래 준비를 좀 하려고 하다가 너무 많은 거예요 이게. 너무 많아요? 아, 그죠. 한 20개 됐죠, 아까? 20일. 그래서 그 방송이 너무 길어질 것 같아가지고 일단 다음 주에 움직이면은 다음 주에 조금 몇 개 언급하면 되지 않을까 생각 들어요. 알겠습니다. 본인은 어떤 거 준비할 거예요? 종목이요? 네. 대충 봤을 거 아니에요? 아, 팁으로 몇 개 얘기해 주세요. 나 아까 대차스티 그냥 조금 보다가 네. 그 다음에 용평 리조트는 실적이 안 좋은데 걔네 원래 전통적인 단타주거든요. 네. 그쪽에 한번 참전해 볼까 생각도 있어요. 아, 이 정도입니다. 알겠습니다. 마칠까요? 네, 오늘 여기까지 하시죠. 네, 시청해주셔서 감사합니다. 마통이었습니다. 들어오겠습니다. 감사합니다.